امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا، ہمیں مست مدینہ کر خدایا۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারারে আল্লায় তৌফিক দিয়ে হজ গইত্তো যাইবল্লাই, উমরা গইত্তো যাইবল্লাই, ইন অক্কল কি আর কোয়ালত মইধ্যে ন থায়, ইন টিঁয়া থাইলেও ন ফারে। আল্লার হাঁছে কবুল গরা ফরে, হাঁদি হাঁদি আল্লার হাঁছে দোয়া গরা ফরে। পরওয়ারদেগারে আলম এন্তেকাল অইবার আগে আগে অনর হালা ঘরর চতুর্পাশে এক্কা ঘুরিবল্লাই আমি গোলামরে কবুল গরো। পরওয়ারদেগারে আলম এন্তেকাল অইবার আগে আগে বাবুস সালামদি ঢুকিয়েরে রওজায়ে পাকর সামনে থিয়াই প্রিয় নবীরে মন ভরিয়েরে এগ্গুয়া সালাম দিবল্লাই সরাসরি আমার মতো অধমরে অনে এক্কা গরি কবুল গরন। এভাবে গরি হাঁদি হাঁদি যারা আল্লার হাঁছে কবুল গরাইয়ে, তারার যাইবল্লাই হনো সমস্যা নাই। আল্লায় যে হনো প্রকারে বন্দা ইবারে আল্লার ঘর এবং রসুলর রওজায়ে পাকর মইধ্যে লই যাগই। সুবহানাল্লাহ। এতল্লাই আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয়তো হদুনর ধনর উঅর হজ ফরজ অয়, আর হদুনর মনর উঅর হজ ফরজ অয়। ধন নাই, মন আছে। টিঁয়া ফইসা কিছু নাই, দিলর মইধ্যে উগ্গুয়া জ্বলন আছে, মুহাব্বত আছে। ঘরর প্রতি, এই হারামাইন শরীফাইনর প্রতি আজমত আছে, শ্রদ্ধা আছে, ভক্তি আছে। কিন্তু টিঁয়া নাই। কেনগরি লই যাইবো, ইনরে ঠারও ফাইতা ন। বোয়ালি হুজুর রহমতুল্লাহ আলাইহি হজ গরি গেইয়ে। টিঁয়া হডে ফাইয়ে দে? ওই মাদ্রাসাত বেতন দিতো দে, এক মাসর বেতন উন লই বাজারত যাই বাজার গরি, টিঁয়া যুন বাইচ্চে, দফতরত যাই দি আইস্যে। ও আঁরে এক মাসর বেতন দিয়ো দে, আঁই এক মাসর ঘরর বাজার গরি, এডে আরো 370 টিঁয়া বাঁচি গিয়ে। ধরো, উন লই ফেলো। বোয়ালি হুজুর। تمنا درد دل کی ہے تو کر خدمت فقیروں کی، تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ দফতরর জিম্মাদারে যাইয়েরে হাজি সাব হুজুর রহমতুল্লাহ আলাইহিরে হঅদ্দে, হুজুর, বোয়ালি সাব হুজুরে বেতন যাই লই যাই, বাড়িল্লাই বাজার গরি, আবার বলে এক মাসর বাজার গরি বাইচ্চে দে টিঁউন বেগ্গুন আবার আনি দি ফেলাইয়ুম, কেন গরি গিয়ুম? হাজি হুজুরে হঅদ্দে টিঁউন এক্সট্রা জমা রাহো, জমাইতে জমাইতে হজর টিঁয়া অই গিয়ই। হাজি সাব হুজুরে হঅদ্দে, ও মৌলানা আলী আহমদ সাব, আল্লার ঘরত যাইবল্লাই তৈয়ার অই যও গই। হঅদ্দে হুজুর, আঁত্তু টিঁয়া নাই। হঅদ্দে তোঁয়াত্তু টিঁয়া আছে, ইন তুঁই ন জানো দে। অক্কল কিয়াত্তু টিঁয়া থাইলে যাই ন ফারে। আর অনেক কিয়ার মনর মইধ্যে যদি মুহাব্বত থাহে, জ্বলন থাহে দে অয়, আল্লায় যে হনো প্রকারে আল্লার ঘর নবীর রওজাত লই যায়। সুবহানাল্লাহ। এতল্লাই ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি আল্লার দরবারর মইধ্যে হাঁদেদ্দে, পরওয়ারদেগারে আলম, মানুষ আমেরিকা যাইবল্লাই ফঅল অই গিয়ই, জার্মান যাইবল্লাই ফঅল অই গিয়ই, লন্ডন যাইবল্লাই ফঅল অই গিয়ই। ও আল্লাহ, আমি আজিজুল হকরে আমেরিকা এবং লন্ডন ন দেহাইয়েরে মক্কা মদিনাত যাইবল্লাই বুলি আমারে ফাগল বানাই দঅ। نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا، ہمیں مست مدینہ کر خدایا۔ والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما مثل الحياة الدنيا كماء أنزلناه من السماء فاختلط به نبات الأرض مما يأكل الناس والأنعام حتى إذا أخذت الأرض زخرفها وازينت وظن أهلها أنهم قادرون عليها أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس كذلك نفصل الآيات لقوم يتفكرون. وقال سيدنا رسول الله صلى الله عليه وسلم: كن في الدنيا كأنك غريب أو عابر سبيل، وعد نفسك من أصحاب القبور. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে পবিত্র সালাতুল ইশা তথা এশার নামাজ আদায় গরি, আজিয়ার এই মুবারক মাহফিলত আঁর মতো অযোগ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গইজ্জে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে, সামনে অইবো। বিশেষ গরি মেখল হামিউস সুন্নাহ মাদ্রাসার সম্মানিত উস্তাজে আ'লা, বর্ষীয়ান আলেমে দ্বীন হযরত মাওলানা ইসমাইল খান সাহেব দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ান অইয়্যে এবং আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ সুদূর ঢাকা থেকে আগত প্রখ্যাত ইসলামিক স্কলার জনাব হযরত মাওলানা হাফেজ ইসমাইল বুখারী কাশিয়ানী সাহেব দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ান। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা লম্বা আয়াত বরকতর উদ্দেশ্যে তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন ছোট্ট দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। আল্লাহ পাক রব্বুল ইজ্জতুল জালালর তৌফিক আর অনরার দোয়া উভয়ান যদি শামেলে হাল অয়, সংক্ষিপ্ত সময়ে এমন কিছু হতা আল্লায় আঁরে হইবার, অনরারে শুনিবার তৌফিক দান গরুক, যে হতাইন আঁরা বেগ্গুনর আমলি ফায়দা অয়। আল্লাহুম্মা আমিন। মানুষর হায়াত অইয়্যে দে সীমিত। রিজিক নির্ধারিত, মৃত্যু অবধারিত। হবান হতা হইলে বা? ইবা মাওলানা ওমর ফারুক সাব না? ইবা এডে নিচে কে বই থাইক্কে? ইন্দি আইয়ো, ইন্দি আনো। এলম ওয়ালারে আল্লাহ ইজ্জত দিয়ে ও। মানুষর হায়াত, তোমার হতা ফারা গিয়ে, সীমিত, হায়াত সীমিত, রিজিক নির্ধারিত, মৃত্যু অবধারিত। আঁরা যে হায়াত্তান হাডাইর, যে হায়াত লইয়েরে আঁরা চলাফিরা গরির, এই মানুষর হায়াতর দৃষ্টান্ত দিয়েরে আল্লাহ বুঝাদ্দে, মানুষর দুনিয়ার হায়াত ইয়ান অইয়্যে দে ওই ফানির মতো, যেই ফানি, যেই বৃষ্টি আকাশত্তুন আল্লায় বর্ষণ গরে, যেই বৃষ্টি জমিনত ফরনর ফরে জমিনত্তুন খেত ফসল ইত্যাদি বাইর অয়। মানুষ অল বিভিন্ন জন বিভিন্নভাবে খেত ফসল গরে, বিভিন্ন খেতি হলা গরে। ইনরে যত্ন গরে, ঘিরা বেড়া দে। ফুকে তুকে ধইল্লে ফাঁস টাঁস দিয়েরে, গ্যাস ট্যাস মারিয়েরে, ফুকুনরে দুঁরাই। ফসলরে যত্ন গরে। খেতির মালিকে মনে গরে দে, এ বছর যেঁত্তা ফল খেতি গইর্গি, তইলে টিঁয়া আস্তে আস্তে ফকেটত ঢুকিবো দে, এডে আর হনিকিয়ে ঠেকাইত ফাইত্তো ন। এন মনে গরে। কিন্তু আল্লাহর হুকুম যদি ন থাহে, যেদিন ফল ছিঁড়িতে যাইবো, তার আগর দিন এমন ঘূর্ণিঝড়, এমন বাতাস, এমন মুষলধারী বৃষ্টি শুরু অইয়্যে দে, একদিন ফরে যাই দেহেদ্দে খেতি গইর্গিল দে ইয়ানর নাম নিশানা অদ্দো বাকি নাই। এইল্লা অয় নে ন অয়? আল্লাহ ইয়ান বুঝাদ্দে, দুনিয়ার হায়াত বুঝাদ্দে এনগরি। إنما مثل الحياة الدنيا كماء أنزلناه من السماء فاختلط به نبات الأرض مما يأكل الناس والأنعام حتى إذا أخذت الأرض زخرفها وازينت وظن أهلها أنهم قادرون عليها أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس كذلك نفصل الآيات لقوم يتفكرون. আল্লাহ হদ্দে, এই দুনিয়ার মানুষ, হায়াত যিয়ান লই চলাফিরা গরর, তোঁয়ার হায়াত ইয়ান অইয়্যে দে আসমানর ওই ফানির মতো, أنزلناه من السماء, যেই ফানি আসমানত্তুন আল্লায় বর্ষণ গরিগিয়ে। فاختلط به نبات الأرض, যেই ফানি জমিনে ধারণ গরনর ফরে মরি গিয়ে দে জমিন তরুতাজা অইয়েরে খেত ফসল উৎপাদন গরের। এডে কিছু আছে দে মানুষে হায়, আর কিছু আছে দে গরু ছঅলে হায়। খেতির মালিকে মনে গরেদ্দে, মালিয়ারা নতুন বাজার যাই হালিয়াত্তুন ফল বেচা আরম্ভ গরি গিয়ুম। জুঁরত্তু অইতে প্রস্তুতি গ্রহণ গরের। লেইতেই হারাং তারাং যা আছে মাইনষত্তুন তুয়ার, টিঁয়া ফইসা উধার লর, মানুষজন হই রাইক্কে। কিন্তু দেহা যাদ্দে মাগরিবর ফর অইতে এমন ঘূর্ণিঝড় তুফান, এমন মুষলধারী বৃষ্টি, এমন জুরে সুরে বাতাস, তার ফরদিন সকালে যাইয়েরে দেহেদ্দে খেতির হনঅ নাম নিশানা অদ্দো নাই। ইয়ানল্লাই মানুষর জীবনল্লাই কি সম্পর্ক? ইন তো হনঅ গফ ন, ইন আল্লাহ কোরআনর আয়াত বানাইয়েরে, আল্লাহ কোরআনর আয়াত বানাই মানুষ অলে বুঝিবল্লাই বুলি দৃষ্টান্ত, উদাহরণ, মেসাল, এক্সাম্পল দিয়েরে এনে ন হয়তো। হনঅ হারন আছে। এই ইয়ানল্লাই তো মানুষর জীবনল্লাই কি সম্পর্ক? হায়াত যিয়ান আছে ইয়ান একেবারে অনিশ্চিত এক্কান জিনিস। যিয়ানরে সুন্দর গরিবল্লাই, সামান্য সুখল্লাই বুলি অফুরন্ত হায়াত, আখেরাতর পরকালর হায়াতরে আঁরা ভুলি গেইয়ি গই এই দুনিয়ার সামাইন্য হায়াত ইয়ানর লাগি। হায়াত হদ্দুর? হদ্দে হউগ্গা নিয়াস একত্রিত অইলে ইবারে হায়াত হয়। হউগ্গা নিয়াস একত্রিত অইলে ইবারে কি হয়? হায়াত হয়। ফেলাইয়ে দে নিয়াস ইবা লই ন ফাইল্লেও মরা, লইয়ে দে নিয়াস ইবা ফেলাই ন ফাইল্লেও মরা। হায়াত ইয়ান। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا، مضى نفس منها انتقصت به جزءا. আল্লাহ হদ্দে, বন্দা, তোঁয়ার হায়াত অইয়ে দে হউগ্গা নিঃশ্বাস। এই হউগ্গা নিঃশ্বাসর নাম অইয়ে দে তোঁয়ার হায়াত। নিঃশ্বাস ফেলর মানি হায়াত হমি যার গই দে। তোঁয়ার সামনে পুলসেরাত, তোঁয়ার সামনে কবর, তোঁয়ার সামনে হাশর, তোঁয়ার সামনে সকরাতুল মউত। বই বই আসানি কেন আইয়ে? এই কোরআনে মজিদর আয়াতুন লইয়েরে গবেষণা গরো না। মানুষ আয়াতুন লই যেত্তে গবেষণা গরে, এডে আল্লাহরে চিনিবার, আল্লাহর এবাদত গরিবার অনেক নিদর্শন লুকায়িত আছে। আসমানত্তুন ফানি ফরগি, জমিনর গর্ভত আইস্যে, জমিন গর্ভিত অইয়ে, এত্তুন ফসল উৎপাদন অইয়ে, ফসল উনরে মালিকে খুব যত্ন গরি লালন ফালন গরে। ইয়ানল্লাই মানুষর হায়াতল্লাই আল্লাহ উদাহরণ দি বুঝাদ্দে, বন্দা, তুঁই দুনিয়াত এনে ন আইয়ো। আমি আল্লাহ তোঁয়ারে দুনিয়াত আনিবার আগে হাজারো রকম, অনেক রকমর প্ল্যান গরি, অনেক কুদরতি আঁই আল্লাহ নিশানা, কুদরতর কারিশমা তোঁয়ার সৃষ্টির মইধ্যে, তুঁই দুনিয়াত আইয়নর মইধ্যে আমি আল্লাহ প্রকাশ গরি। যেভাবে আসমানত্তুন ফানি ফরি জমিন গর্ভিত অয়, ঠিক তেমনি ভাবে তুঁই দুনিয়াত আইবার আগে তোঁয়ার বাফর ফিডত্তুন এক ফুডা নাফাক ফানি আমি আল্লাহ নিজ কুদরতে তিন্নান অন্ধকারর ভিতরে তোঁয়ার মার ফেডর ভিতর, রেহেমের ভিতর, রেহেমের ভিতরে স্পেশাল এক্কান পর্দা, রেহেমের ভিতর স্পেশাল উগ্গা প্যাকেটর ভিতরে ওই এক ফুডা নাফাক ফানি, যেই ফানি মানুষর শরীরত্তুন বাইর অইলে উজু বানাইলে হাম নাই, ডাইরেক্ট গোসল ফরজ অই যাগই। এইল্লা নিকৃষ্ট এক ফুডা নাফাক ফানিরে আমি আল্লাহ নিজ কুদরতর মাধ্যমে তিন অন্ধকারর ভিতরে লই যাই, নির্দিষ্ট স্থানত লই যাই, প্রতি 40 দিন পর পর ইনরে আমি আল্লাহ পরিবর্তন গরি, তোঁয়ার মার গর্ভর ভিতর স্বয়ং সম্পূর্ণ উগ্গা সৃষ্টি, স্বয়ং সম্পূর্ণ উগ্গা মখলুক, স্বয়ং সম্পূর্ণ উগ্গা মানুষর রূপ ধারণ গরাই, মার গর্ভর ভিতরে তোঁয়ারে দীর্ঘ 10 মাস পর্যন্ত লালন ফালন গরগি দে, ইন এনে ন অয়, ইন বেগ্গিন আমি আল্লাহ কুদরতি ভাবে আঞ্জাম দি দে। সুবহানাল্লাহ। এক ফুডা নাফাক ফানি। আসমানর ফানি জমিনে ধারণ গরগি। আর আঁই দুনিয়াত আইবল্লাই ওই আঁর বাফর ফিডর এক ফুডা নাফাক ফানি ইনরে আল্লাহ ধারণ গরাইয়ে দে তিন অন্ধকারর ভিতরে। হ অন্ধকার? কোরআন শরীফত আছে দে। يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث. ثم جعلناه نطفة في قرار مكين. ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله، فتبارك الله أحسن الخالقين. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, বান্দা, আমি আল্লাহ তোঁয়ার বাফর ফিডত্তুন এক ফুডা নাফাক ফানি তিন অন্ধকারর ভিতরে লই যাই, নির্দিষ্ট স্থানর মইধ্যে স্থানান্তর গরি, এই এক ফুডা নাফাক ফানি ইবারে প্রতি 40 দিন ফর ফর ক্রমান্বয়ে আমি আল্লায় পরিবর্তন গরি গরি, ثم أنشأناه خلقا آخر। আমি আল্লায় স্বয়ংসম্পূর্ণ উগ্গা সৃষ্টি মার গর্ভত সৃষ্টি গরি দিলাম। শুধু তা নয়, অ বন্দা, তুঁই নাফরমানি কেনে গর? তোঁয়ার অস্তিত্ব তো ন আছিল, তোঁয়ার হনো উজুদেই ন আছিল। আমি আল্লায় দয়া গরি তোঁয়ারে দুনিয়ার মইধ্যে ফাটাইলাম, তোঁয়ার মার গর্ভত্তুন আমি আল্লায় বাইর গরি দে, তুঁই বাইর অইয়্যো দে নয়। والله أخرجكم من بطون أمهاتكم، والله أخرجكم, খরাজাকুম নয়, বাবে ইফআলত লই যাইয়েরে হদ্দে আখরাজাকুম। অ বন্দা, আঁই বাইর গরি দি তোঁয়ারে, মিন বুতুনি উম্মাহাতিকুম, তোঁয়ারার মার গর্ভত্তুন, লা তা'লামুনা শাইআ। অ বন্দা, তুঁই কিছু ন জাইনতা। ওয়া জাআলা লাকুমুস সামআ, আমি আল্লায় দয়া গরি দুইয়ান শ্রবণ শক্তি দান গইল্লাম। ওয়াল আবসারা, দুয়া চক্ষু দান গইল্লাম। ওয়াল আফইদাতা, অন্তর দান গইল্লাম। কিয়ল্লাই? লাআল্লাকুম তাশকুরুন। অ বন্দা, আমি আল্লার কৃতজ্ঞতা এবং শুকরিয়া আদায় গরিবাল্লাই। দুনিয়ার মইধ্যে সন্তান ভূমিষ্ঠ অইয়্যে, আগিয়্যে, ফল খেতিত ফল ধরি গিয়্যে, এনদ্দে। ওই আয়াতল্লাই। এহন ফোয়াত্তুন অসুখ অইয়্যে, বাফে ফোয়ারে লই ডাক্তারর এডে যায় নে ন যায়? খেতির মইধ্যে ফোকা আইলে মালিকে এডে গ্যাস মারে নে ন মারে? যত্ন গরে। ফোয়া বড় অইয়্যে, SSC, inter, honours, masters, একেবারে অইতে অইতে বিসিএস ক্যাডার অইয়্যে। ফল এব্বেরে ফাইক্যে, এহন ভোগ গরিবে। সরকারি চঁরি অইয়্যে। এই আগামী হালিয়া চঁরিত যাইবো শনিবারে। বেগ্গুনরে দঅত দি ভাত টাত হাবাই, বাফে চার দোয়ানত বই বই গপ মারের। হুজুর, এক্কা দোয়া গরি, আল্লাহ দিলে ফোয়া চঁরি অইয়্যে, এহন বই বই আর হষ্ট গরা ফইত্তো না। 1,70,000 টিঁয়া বেতন বলে, টিঁয়া গইন্যুম দে। আল্লাহ। এহন আর চিন্তা নাই, তুই আঁরে টিঁয়াল্লা জ্বালার দে, ওটা 5000 গো টিঁয়া লই, তুই যতবার খুঁজছিস মাইনষর সামনে দেবি, এবারত ফল বেশি, বেগ্গুনর আগদি তর টিঁয়া দি ফেলি, এন হর দে। কিন্তু আল্লার হুকুম অইয়্যে দে তার বিপরীত। যেমনি ভাবে খেতর ফসল ফল ছিড়িবার আগে, যেদিন ফল ছিড়িবো ইয়ার আগর দিন রাতিয়া ঘূর্ণিঝড় বাতাস তুয়ান আইয়েরে খেতির হনো অস্তিত্ব ন রাহে। সন্তান চাকরিত যাইবাল্লাই বাইর অইয়্যে, গাড়ির মইধ্যে ব্যাগ ট্যাগ তুলি দিয়ে, কবরত জিয়ারত গরাই, মুরব্বি অলরে সালাম কালাম গরি গাড়িত উইট্যে, যাইতে যাইতে বাইপাস ফইয্যন্ত গেইয়্যে, হঠাৎ গরি বাফর মোবাইল মাতি উইট্যে, টেলিফোন গরেদ্দে, এই মোবাইলর মালিক কিছুক্ষণ আগে বাইপাসত এক্সিডেন্ট অইয়েরে এন্তেকাল অইয়্যে। ইয়া গণিত ফাইর্গি নে টিঁয়া? এই হায়াত ফাইদে ইয়ান অইলদে, আল্লাহ হদ্দে হায়াত ইয়ান অইলদে। ইয়ানর হনো অস্তিত্ব নাই, এই হায়াত ইয়ানর হনো প্রকারর গ্যারান্টি নাই। ইয়ানর মইধ্যে সুখ ফাইবাল্লাই অফুরন্ত হায়াতরে যদি ভুলি গিয়ো গই দে, ইবারে রসুলে হাদিসর ভাষাত হদ্দে বেকুব। হাদিসর ভাষাত ইবারে রসুলে হইয়্যে দে কি? কিয়া যদি আবার এইল্লা তাইলে, না, না, আঁরা ন যাইয়ুম। আঁরারে হনে মারের? এইল্লা অইলে ওয়াজ গই নিবেল্লা নি। ওয়াজ হাল্লাই? ওয়াজে ফায়দা দিবো দে হারে, যিবাত্তুন দুনিয়া ইয়ান ছাড়ি যাগই ফরিবো দে ইয়ানর 100তে 100% দিলত বিশ্বাস আছে যাত্তুন, ওয়াজে ফায়দা অইবো দে তাত্তুন। আর যিবা ডেম কেয়ার ভাবে চলের, লাউবালি, হনো পরোয়া ন গরে, হালাল হারাম হইলে হদে হারাম, কিল্লা হবে? সুদ হারাম হইলে, কেন সুদ হারাম কেন? গলাত বাজি যাবে নি? হস কি? সুদ হারাম বলি গলাত বাজি কি? ইন কি হস? ইন আঁরারে ন হইস। টিঁয়া অইলে অইয়্যে, ভাত অইলে অইয়্যে। এইল্লা যারা ডেম কেয়ার ভাবে পরোয়াবিহীন চলের, ওয়াজ দোয়াই নি তারার লাগে। যারাত্তুন এ হতার বিশ্বাস আছে দে, হায়াত ইয়ান চিরস্থায়ী ন, আঁই কি হাবিল, আঁত্তুন হাবিল হাবিল মানুষ এই পৃথিবী ইয়ানত আগমন গরিয়েরে দুনিয়া ছাড়ি যাগই গরি, হনকিয়ায় টিকিট ন পার। চিরস্থায়ী ভাবে যদি হনকিয়ায় তাহিলে পৃথিবীত, শুধু একজন থাইতে হদ্দে ইবা আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া আঁরার নবী চিরস্থায়ী থাইতে গিয়ে না? আঁরার নবী এন্তেকাল অইয়ে নে ন অয়? বেগ্গুনে ন হদ্দে দেহন। বর্তমানে আঁরার নবী মৃত নাকি জীবিত? মাতো না ওয়া। দেইক্কন, এডে বেশভাগ ওয়াবি। চৌদ্দ গুষ্টি উদ্ধার অই গেলে গেল দিবে। মরা কিল্লা হদ্দে? ও হ, আঁরার নবী বর্তমান রওজায়ে পাকত জীবিত নাকি মৃত? আচ্ছা, ইয়ত মাঝে আরেক্কান হতা হই। সমস্ত নবী রসুল সম্পর্কে তিন্নান আকিদা বিশ্বাস অন্তরর মধ্যে জাগা দিবেন, অন্তরর মধ্যে গাঁথি রাখবেন। ওয়ান? তিন্নান। ইন আঁই আবার হাজিরা লই। আবার কেউ উঠি ন যাইয়ন কিনা, এন হাজিরা হতো। হওয়ান হইলে মানে? 1 নম্বর, সমস্ত নবী আজীবন বেগুনাহ, নিষ্পাপ, মাসুম, হনো নবীত্তুন, নবী অইবার আগো, নবী অনর ফরও হনো প্রকারর গুনাহ নাই। আর সমস্ত নবী আজীবন বেগুনাহ, নিষ্পাপ, হনো গুনাহ নাই। 2 নম্বর, সমস্ত নবী এন্তেকালর সাথে সাথে জীবিত অই যাগই। সুবহানাল্লাহ ন হইবো? সমস্ত নবী এন্তেকালর সাথে সাথে কি অই যাগই? আবার জীবিত অইয়েরে ফারায় ফারায় ন বেড়ায়। এন আঁইও লই আইলে 2 কেজি জিলাপি দি, ইতেও লই আইলে আধা কেজি মিষ্টি দিয়েরে। ওয়া, সমস্ত নবী আজীবন নিষ্পাপ বেগুনাহ, সমস্ত নবী এন্তেকালর সাথে সাথে জীবিত অই যায়, সমস্ত নবী এন্তেকালর সাথে সাথে জীবিত অইয়েরে ফারায় ফারায় কিক্কে ন দুঁরে নিজ নিজ কবরর মধ্যে অবস্থান গরে। হওয়ান অইলাম? সমস্ত নবী গুনাহ গরে না হনো নবী? বেগ্গুনে হঅ না, গুনাহ গরে না? হনো নবীত্তুন গুনাহ নাই। ইসমতে আম্বিয়ার মসলা ইবার লাই, ইমানর লাই সম্পর্ক, এতাল্লাই মৃত্যু ফইজ্জন্ত এই বিশ্বাস অন্তরত ধারণ গরিবেন দে। আঁরা বেগ্গুনর আকিদা এবং বিশ্বাস অইয়ে দে, হনো নবী, নবী অইবার আগো গুনাহ ন গরে, ফরও গুনাহ ন গরে, যিন গুনার মতো লাগের, ইন গুনাহ নয়, আঁর বুঝতে ভুল অদ্দে। 2 নম্বর, সমস্ত নবী অইয়ে দে এন্তেকালর সাথে সাথে জীবিত অই যাগই, হায়াতুন নবী। তইলে সমস্ত নবীর ভিতরে আঁরার নবীও আছে না নাই? তইলে বর্তমান আঁরার নবী রওজায়ে পাকত জীবিত নাকি মৃত? গেল দিবো দে এক্কা ডঁর গরি হইতে। হ, আঁরার নবী রওজায়ে পাকত জীবিত। ও ভাইয়ল, যারা আঁরার নবীরে মুর্দা হই হইয়েরে সাধারণ মানুষ অলরে ধোঁকা দিয়ো, আজিয়া স্পষ্ট গরি দিলাম, আঁরার নবীরে মুর্দা ন হই, মরা ন হই। হ্যাঁ, আঁরার নবী এন্তেকাল অইয়ে ঠিক, কিন্তু আঁরার নবী সহ সমস্ত নবী এন্তেকালর সাথে সাথে পুনরায় জীবিত অই যাগই। বর্তমান আঁরার নবী রওজায়ে পাকত জীবিত, দুনিয়ার হায়াতে নয়, আখেরাতর হায়াতে। দুনিয়ার হায়াত শেষ অওয়া ফরিবো। হনকিয়ার দুনিয়ার হায়াত যদি শেষ ন অইলে, মৃত্যুবরণ গরিবল্লা অইলে আবার আওয়া ফরিবো। এইল্লা হনো নবী আছে না? মানে এই যে এন্তেকাল ন অই আগে অইতে আল্লাহ তুলি ফেলাইয়ে, আবার আইবো দিবা হন। মাশাআল্লাহ, দেইক্কন নি? বোয়ালি হুজুর ও রোবারির বরকত না আল্লাহ দিলে। সুবহানাল্লাহ। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর একজন জলিলুল কদর পয়গম্বর, এন্তেকাল ন অই আল্লাহ পাক পরওয়ারদেগারে আলম জীবিত অবস্থাত আসমানত তুলি ফেলাইয়ে, এখনো ফইজ্জন্ত দ্বিতীয় আসমানত আছে। আল্লাহর পয়গম্বর যেত্তে মেরাজত যার, দ্বিতীয় আসমানত ঈসা পয়গম্বরল্লা সাক্ষাৎ অইয়ে। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম দুনিয়ার মইধ্যে আবার আইবো, আইয়েরে আবার এন্তেকাল অইবো। এন্তেকাল অনর ফরে কফন দফন জানাজা বেগ্গিন অইবো। ইবার কবর হডে অইবো? রওজায়ে পাকর মইধ্যে আল্লাহর পয়গম্বরর কবর, সিদ্দিকে আকবরর কবর, উমরে ফারুকর কবর। এখনো ফইজ্জন্ত উগ্গা জাগা খালি আছে, ইবা অইয়ে দে ঈসা পয়গম্বরর কবর। ইবা তা কিল্লা ফরেদ্দে? হায়াত মৃত্যু ইয়ান ধারণ গরিবল্লা, মৃত্যু ইয়ান অইবল্লা। তইলে বুঝা যাদ্দে, আগেও সব সময় সমস্ত নবীরে আল্লায় নবুয়ত দান গরিগিয়ে, যিবার উসিলায় তামাম পৃথিবীর সৌন্দর্যরে আল্লায় প্রকাশ গরিগিয়ে, ইবা অইয়্যে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কিন্তু আল্লার পয়গাম্বর এন্তেকাল অইয়্যে নে ন? কিন্তু বর্তমান রওজায়ে পাকত মরা অবস্থাত নয়, রওজায়ে পাকত আঁরার নবী বর্তমান। ইয়ান কেনে বুঝিলাম? হাদিস শরীফত আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমান, হদ্দে যারা আমি নবীর রওজার সামনে থিয়াইয়েরে সালাম দিবো, দরুদ ফরিবো, সামিতুহু, আমি নবী স্বয়ং নিজর হানে ফুনি। সুবহানাল্লাহ। ওয়ামান সাল্লা আলাইয়া নাইয়ান উবলিগতুহু। আর যারা দূরত্তুন আমি নবীর উঅর দরুদ ফরিলো, সালাম দিলো, ফরিগিয়ে দে মানুষ ইবার নাম, বাফর নাম, জাগার নাম, ফেরেশতা অলে বেগ্গিন লিস্ট গরি, প্রত্যেক সোমবার এবং বৃহস্পতিবারে আমি নবীর রওজায়ে পাকত আনিয়েরে জমা দে। সুবহানাল্লাহ। তইলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জীবিত রওজায়ে পাকত। তইলে সমস্ত নবী সম্পর্কে হউয়ান হতা হইলাম না? 1 নম্বর, সমস্ত নবী আজীবন নিষ্পাপ, হনো নবীত্তুন গুনাহ নাই। 2 নম্বর, সমস্ত নবী এন্তেকালর সাথে সাথে আবার জীবিত অই যায়। 3 নম্বর, সমস্ত নবী এন্তেকালর ফরে জীবিত অইয়েরে নিজ নিজ কবরত অবস্থান গরে। কিক্যা? আচ্ছা, অনে হন চাই, অনর বিবেকত কি ধরের? আঁই যদি 2 কেজি জিলাপি লইয়েরে নবীরে এডে লই আইয়ি দে, ইয়ান সুন্দর অইবো? নাকি আঁই সময় হরচ গরি, ফুইসা হরচ গরি, মুহাব্বত লই, নিজে বইঢাত্তুন উডি, গাড়িত গরি, এয়ারপোর্ট যাই, বিমানত চড়ি, এত্তুন আবার গাড়িত গরিয়েরে নিজে যাইয়েরে সালাম দিলে, ইয়ান বেশি আদবর রেআয়ত অইবো? নাকি আঁই ইয়ত বইতে আইয়েরে এত্তুন নবীরে এডে লই আইয়েরে আঁর সালাম মালো, ইয়ান বেশি সুন্দর অইবো? যার বিচারগান তে গরো আছে। এডে হইজ্জার হনো হতা আছে? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আঁর রওজায়ে পাকর সামনে থিয়াই হনিকিয়ে যদি আঁরে সালাম দিয়ো দে, দরুদ ফরিয়ো দে, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, যারা নাকি আমি নবীর রওজায়ে পাকর সামনে আইয়েরে আমারে সালাত সালাম, আমি নবীর উঅর দরুদ ফরিলা, সালাম দিলা, আমি নবী স্বয়ং নিজর হানে ফুন্নি। এতল্লাই আল্লাহর পয়গম্বরর জীবদ্দশায় নবীর মজলিসর যেই আদব, বর্তমান রওজায়ে পাকত আল্লাহর পয়গম্বর শুই থাইক্যে দে জাগা ইয়ানরও সেই আদব রক্ষা গরা ফরিবো। আল্লাহর পয়গম্বর জীবদ্দশায় নবীর সামনে যেভাবে হনিকিয়ে উচ্চ আওয়াজে হতা হইত ন ফারে, লা তারফাউ আসওয়াতাকুম ফাওকা সাউতিন নবী। আল্লাহ ইমানদাররে মানা গরি দিয়ে, হে ইমানদার, খবরদার, নবীর আওয়াজর উঅদ্দি তুঁয়ারার আওয়াজ বড় ন অইফান। নবীর আওয়াজর উঅদ্দি তুঁয়ারার আওয়াজ বড় ন অইফান। নবীর জীবদ্দশায় যেভাবে নবীর সামনে উচ্চ আওয়াজে মাতন্নান বেয়াদবি, রওজায়ে পাকত যাইয়েরও বড় আওয়াজে মাতন্নান বেয়াদবি বুলি হঅর। জীবিত দে তো। আঁরার বউত বদনসিব ভাই অল, রওজায়ে পাকত যাই, ভিডিও মোবাইল লই, এডে ভিডিও গরে, লাইভ দেহায়, ঠাট্টা মশকারি গরে, আঁসাআঁসি গরে। অনেক বদনসিব আছে দে, ডাইরেক্ট মিছা হতা হঅর দে ওপেন। রওজায়ে পাকর এডে যাই। তুই টিঁয়া হামাইবার লাই গেইয়ো দে। তুই মুহাব্বত লইয়েরে ন। জাগা ইয়ানর দাম হদ্দুর? যারা বুইজ্জে ইতারা হঅদ্দে, যেই জাগার মইধ্যে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শায়িত আছে, জাগা ইয়ানর দাম জান্নাতুল ফেরদৌসত্তুনও বারা বেশি, আরশে আজিমত্তুনও বারা বেশি। সুবহানাল্লাহ। পাকিজাতর আজ, পাকিজাতর আজ আরশে বরি জান্নাতে ফেরদৌস। پاکیزه‌تر از عرش بری جنت فردوس، آرامگه پاک رسول عربی ہے، آرامگه پاک رسول عربی ہے۔ اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یہاں جنبش لب بے ادبی ہے۔ آہستہ قدم، آہستہ قدم، نیچی نگہ، پست ہو آواز، خوابیدہ یہاں روح رسول عربی ہے، خوابیدہ یہاں روح رسول عربی ہے۔ এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারারে আল্লায় তৌফিক দিয়ে হজ গইত্তো যাইবল্লাই, উমরা গইত্তো যাইবল্লাই, ইন অক্কল কি আর কোয়ালত মইধ্যে ন থায়, ইন টিঁয়া থাইলেও ন ফারে। আল্লার হাঁছে কবুল গরা ফরে, হাঁদি হাঁদিয়েরে আল্লার হাঁছে দোয়া গরা ফরে। পরওয়ারদেগারে আলম এন্তেকাল অইবার আগে আগে অনর হালা ঘরর চতুর্পাশে এক্কা ঘুরিবল্লাই আমি গোলামরে কবুল গরো। পরওয়ারদেগারে আলম এন্তেকাল অইবার আগে আগে বাবুস সালামদি ঢুকিয়েরে রওজায়ে পাকর সামনে থিয়াই প্রিয় নবীরে মন ভরিয়েরে এগ্গুয়া সালাম দিবল্লাই সরাসরি আমার মতো অধমরে অনে এক্কা গরি কবুল গরন। এভাবে গরি হাঁদি হাঁদি যারা আল্লার হাঁছে কবুল গরাইয়ে, তারার যাইবল্লাই হনো সমস্যা নাই। আল্লায় যে হনো প্রকারে বন্দা ইবারে আল্লার ঘর এবং রসুলর রওজায়ে পাকর মইধ্যে লই যাগই। সুবহানাল্লাহ। এতল্লাই আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয়তো হদুনর ধনর উঅর হজ ফরজ অয়, আর হদুনর মনর উঅর হজ ফরজ অয়। ধন নাই, মন আছে। টিঁয়া ফইসা কিছু নাই, দিলর মইধ্যে উগ্গুয়া জ্বলন আছে, মুহাব্বত আছে। ঘরর প্রতি, এই হারামাইন শরীফাইনর প্রতি আজমত আছে, শ্রদ্ধা আছে, ভক্তি আছে। কিন্তু টিঁয়া নাই। কেনগরি লই যাইবো ইনরে ঠারও ফাইতা ন। বোয়ালি হুজুর রহমতুল্লাহ আলাইহি হজ গরি গেইয়ে। টিঁয়া হডে ফাইয়ে দে? ওই মাদ্রাসাত বেতন দিতো দে, এক মাসর বেতন, উন লই বাজারত যাই বাজার গরি, টিঁয়া যুন বাইচ্চে, দফতরত যাই দি আইস্যে। ও আঁরে এক মাসর বেতন দিয়ো দে, আঁই এক মাসর ঘরর বাজার গরি, এডে আরো 370 টিঁয়া বাঁচি গিয়ে। ধরো, উন লই ফেলো। বোয়ালি হুজুর। تمنا درد دل کی ہے تو کر خدمت فقیروں کی، تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ দফতরর জিম্মাদারে যাইয়েরে হাজি সাব হুজুর রহমতুল্লাহ আলাইহিরে হঅদ্দে, হুজুর, বোয়ালি সাব হুজুরে বেতন যাই লই যাই, বাড়িল্লাই বাজার গরি, আবার বলে এক মাসর বাজার গরি বাইচ্চে দে টিঁউন বেগ্গুন আবার আনি দি ফেলাইয়ুম, কেন গরি গিয়ুম? হাজি হুজুরে হঅদ্দে টিঁউন এক্সট্রা জমা রাহো, জমাইতে জমাইতে হজর টিঁয়া অই গিয়ই। হাজি সাব হুজুরে হঅদ্দে, ও মৌলানা আলী আহমদ সাব, আল্লার ঘরত যাইবল্লাই তৈয়ার অই যও গই। হঅদ্দে হুজুর, আঁত্তু টিঁয়া নাই। হঅদ্দে তোঁয়াত্তু টিঁয়া আছে, ইন তুঁই ন জানো দে। অক্কল কিয়াত্তু টিঁয়া থাইলে যাই ন ফারে। আর অনেক কিয়ার মনর মইধ্যে যদি মুহাব্বত থাহে, জ্বলন থাহে দে অয়, আল্লায় যে হনো প্রকারে আল্লার ঘর নবীর রওজাত লই যায়। সুবহানাল্লাহ। এতল্লাই ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি আল্লার দরবারর মইধ্যে হাঁদেদ্দে, পরওয়ারদেগারে আলম, মানুষ আমেরিকা যাইবল্লাই ফঅল অই গিয়ই, জার্মান যাইবল্লাই ফঅল অই গিয়ই, লন্ডন যাইবল্লাই ফঅল অই গিয়ই। ও আল্লাহ, আমি আজিজুল হকরে আমেরিকা এবং লন্ডন ন দেহাইয়েরে মক্কা মদিনাত যাইবল্লাই বুলি আমারে ফাগল বানাই দঅ। نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا۔ ন জারমান সে ন জাঁপা সে হো নিসবত, হমেঁ মস্তে মদিনা কর খোদায়া, হমেঁ মস্তে মদিনা কর খোদায়া। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর হাঁছে দোয়া গরো গই, পরওয়ারদিগারে আলম, অনর ঘরর চারিকিনাদি ঘুরিবাল্লাই, ফাগলর মতো ঘুরিবাল্লাই, ঘর ইয়ান দেইতে অইল্যা দে। আল্লাহর ঘর কাবা শরীফর চতুর্পাশে যারা ঘুরের, বিভিন্ন দেশর মানুষ, এক একজনর ভাষা এক এক রহম, হাজার হাজার মানুষ বেগ্গুন ঘুরের দে, দেইলাম দে, একজনর মিক্কা একজন ন চায়, একজনর মিক্কা একজন বারি হার, হনো প্রকারর হতা নাই। বেগ্গুন ওই হালা গিলা বুঝু চাই চাইয়েরে চোগর ফানি ফেলার। کی بود یا رب که رو در یثرب و بتها کنم، کی بود یا رب که رو در یثرب و بتها کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، گه به باب جبرئیل از شوق واویلا کنم. আল্লাহর হাঁছে হাঁদি হাঁদিয়েরে তৌফিক চঅ গই। ও আল্লাহ, আঁর শরীরর মইধ্যে তিন্নান সাদা কাফনর হঅর লাগিবার আগে আগে, দুইয়ান এহরামর সাদা হঅর ফিঁদি আছিলাইয়া, দুইয়ান মাত্র সাদা হঅর, আর কিছু নাই, ঠেঙর মইধ্যে স্যান্ডেল নাই, মাথার মইধ্যে টুপি নাই, বেগ্গুন একই ড্রেসর, একই কালারর, এডে চতুর্পাশে ঘুরের, বেগ্গুন ফাগল অই গিয়ই। যারারে আল্লায় তৌফিক দিয়ে এডে যাইবাল্লাই, সময় নষ্ট ন গরিয়েরে, এই জাগা ইনরে কদর গরিবা, দাম দিবা। আল্লাহর পয়গম্বরর রওজায়ে পাকত যাইবাল্লাই যারারে আল্লায় তৌফিক দিয়ে, ভিডিও মোবাইল বন্ধ গরি রাইবা, এত্তুন তাই লাইভ দিয়েরে হতা ন হইবা। জাগা ইয়ানত গেলে আঁডা ফরিবো দে আস্তে আস্তে, ইক্কে ইক্কে বিলবিলাইতে ফাইত্যা নয়, ইক্কে ইক্কে চাইতে ফাইত্যা নয়, উচ্চ আওয়াজে হতা হইতে ফাইত্যা নয়। কিয়ল্লা হইত ফারন নি? خوابیدہ یہاں روح رسول عربی ہے، خوابیدہ یہاں روح رسول عربی ہے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর পয়গম্বর এন্তেকাল অইয়ে, যেভাবে সমস্ত নবী অল এন্তেকাল অইয়ে, আল্লাহর পয়গম্বর এন্তেকাল অইয়েরে বর্তমান রওজায়ে পাকত আছে, যেইল্লা সমস্ত নবী অল এন্তেকাল অই নিজ নিজ কবরর মইধ্যে আছে। সুতরাং আঁরা বেগ্গুনর আকিদা বিশ্বাস অইয়ে দে, সমস্ত নবী এন্তেকালর সাথে সাথে আবার জীবিত অই যায়। জীবিত অইয়েরে ইক্কে ইক্কে ন বেড়ায়, নিজ নিজ কবরত অবস্থান গরে। সুবহানাল্লাহ। শুধু একদিন ইস্তেসনা, শুধু সমস্ত নবী তো নিজ নিজ কবরত আছে, কিন্তু একদিন অইয়ে দে বাইর গরি দিয়ে আল্লায়। বেগ্গুনরে আল্লায় বাইর গরি বাইতুল মুকাদ্দাসত লই আইস্যে। হঁত্তে? যেদিন আঁরার নবী মেরাজ শরীফত যার। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত নবী বেগ্গুনরে আল্লাহ হদ্দে, ও আদম সফিউল্লাহ, নূহ নজিউল্লাহ, ইব্রাহিম খলিলুল্লাহ, মুসা কালিমুল্লাহ, ঈসা রূহুল্লাহ, দাউদ খলিফাতুল্লাহ, সুলাইমান হাইবাতুল্লাহ, ইয়াকুব সফিউল্লাহ, ইউসুফ নবিউল্লাহ, ও সমস্ত নবী অল বেগ্গুন বাইর অ, বাইর অইয়েরে বাইতুল মুকাদ্দাসত যাইয়েরে অবস্থান গরো। হদ্দে পরওয়ারদিগারে আলম কিয়ল্লাই? হদ্দে আজিয়া আরশে আজিমর মেহমানে আলা প্রধান অতিথির আগমন অর, বেগ্গুন যাইয়েরে বাইতুল মুকাদ্দাসত অবস্থান গরো, অপেক্ষা গরো। এই একদিন ইবার মইধ্যে সমস্ত নবীরে আল্লায় বাইতুল মুকাদ্দাসত আনি জমা গরি গিয়ে, দিন ইবা ছাড়া বাকি দিন ইনর মইধ্যে সমস্ত নবী নিজ নিজ রওজার মইধ্যে, কবরর মইধ্যে, জীবিত অবস্থার মইধ্যে আছে। সুবহানাল্লাহ। এতাল্লাই পৃথিবী ইয়ান যদি চিরস্থায়ীভাবে হনিকিয়ল্লাই তাহিলে আঁরার নবীর জিন্দেগির মইধ্যে এন্তেকাল ন অইতো। ইয়া দেহা যাদ্দে যিবার উছিলায় তামাম পৃথিবী সৃষ্টি গরি গিয়ে ইবা এন্তেকাল অই গিয়ে। چو ختم الانبیا هم رفت، کسی باقی نمی‌ماند. چو ختم الانبیا هم رفت، کس باقی نمی ماند بجز ذات مقدس قادر قیوم صمدانی، بجز ذات مقدس قادر قیوم صمدانی। পৃথিবীত চিরস্থায়ী হনিক্কা থাকতে যাগই ফরি। হায়াত বেশি হম, একেবারে অল্প। হদ্দুর? উলামা অক্কলে উগ্গা মেসাল দিয়ে, এব্বে সহজ মেসাল। একামত শেষ অইয়ে, ইমাম সাব আল্লাহু আকবর হই নিয়ত বাঁধিবো। মাঝদি সময় হদ্দুর আছে? قد قامت الصلاة، قد قامت الصلاة، الله أكبر، الله أكبر، لا إله إلا الله، একামত শেষ। এহন ইমাম আল্লাহু আকবর হইবো, মাঝদি সময় হতন আছে? 6 সেকেন্ড, বেশির মইধ্যে 5 সেকেন্ড, অথবা 10 সেকেন্ড, অথবা ইমাম সাবে যদি আতিক্কা এন হয়, ও হাতা সুজা গরো, গুরা ফোয়া ফিছে দঅ, ডঁর গুন সামনে আইয়ো, আগর গুয়া ফুরা গরো, চুলগিরে নিচে হত তাইলে তুলো। ইন তিন হইতে হইতে নইলে বেশিত 15 সেকেন্ড। অনে? ন মাতো। তইলে আজান এবং একামত শেষ। একামত শেষ অনত্তে নামাজ শুরু অনর মইধ্যবর্তী যিয়ান সময় আছে, ইয়ান অইয়ে দে আঁর হায়াত, 60-70 বছরর হায়াত, ইয়ানর মেকদার, হায়াত ইয়ানর সময় দে এদ্দুর। আল্লাহ হদ্দে বন্দা, যেদিন অনে দুনিয়াত আগমন গরিগিয়ন, ডান হানত আজান অই গিয়ে, বাম হানত একামত অই গিয়ে, এহন শুধু বাকি আছে দে আজান এবং একামত বিহীন এক্কান নামাজ। সেই নামাজর নাম অইয়ে দে জানাজার নামাজ। এই মাঝখানে অল্প হায়াত আছে দে, হায়াত ইয়ানর মইধ্যে যদি এরে আল্লাহর হাঁছে যদি দাম ফাইতো চঅ দে অয়, খেলাধুলার মইধ্যে হায়াত ইয়ানরে বরবাদ ন দিয়ো, খেলাধুলার মইধ্যে হায়াত ইয়ানরে নষ্ট ন গরিগিয়ো, টেলিভিশনর সামনে বই বই মূল্যবান হায়াত ইয়ানরে বরবাদ ন দিয়ো। হায়াত ইয়ানর যদি দাম ফাইতো মনে হইলে আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও দুনিয়ার উম্মত অল, প্রকৃত চালাক মানুষ হন হইতারনি, যিবা নিজর মন মতো ন চলে, মৃত্যুর ফরল্লাই আমল গরিয়েরে হায়াতরে দাম দে। সবচেয়ে বড় বেকুফ অইয়ে দে ওই মানুষ, যিবা নিজর মন মতো চলে, হনকিয়ে কিছু হইলে আল্লাহর উঅর আশা গরি বই থাহে, ইবা অইয়ে দে পৃথিবীর সবচেয়ে বড় বেকুফ। এতল্লা বেকুফ ন বনিয়েরে চালাক বনো গই। চালাক হারে হয় দে, বেশ টিঁয়া হামাই জানে দে ইবারে নয়। চালাক হারে হয় দে, মাইনষরে ধুকা দে দে ইবা চালাক নয়। চালাক হারে হয় দে, মিছা হতা হয় দে ইবারে নয়। চালাক হয় দে ওই ব্যক্তিরে, যিবা নিজর মন মতো ন চলে, পরকালর ফরে মৃত্যুর ফরল্লাই আমল গরি দুনিয়ার হায়াত হাডায়, ইবারে হয় দে পয়গম্বরে পৃথিবীর এক নম্বরর চালাক। চালাক হয় দে ইবারে। যিবা, আচ্ছা, অনে হন চাই। আঁরার আইয়ানির মইধ্যে আঁরার হনো আত আছে না? আঁত্তু যেডে মনে হইয়ে এডে আইস্যি দে নাকি আল্লায় যেডে ফাঠাইয়ে এডে আইস্যি দে? আবার যাইবার বেলার মইধ্যে আঁরার হনো ক্ষমতা চলিবো না? যাত্তু যেতনত মনে হয় এতনত যাইবো দে, নাকি আল্লায় ডাক মাইল্লে যাগই ফরিবো? যদি আল্লায় এইল্লা এখতিয়ার দিতো হনকিয়ারে, এ তুই যেত্তে মনে হয় এত্তে আইস, তোর মউত ইয়ান আঁই তোর আতত দি ফেলাইলাম, তুই জিন্দেগি যাইবো না? ক্ষমতার হারনে হনিকিয়া চিরস্থায়ী থাইত ফারে নে দুনিয়াত? যদি থাইত ফাইত্তো নমরুদ্দে ন মইত্তো, ফেরাউন্নে ন মইত্তো। টিঁয়া ফইসা লইয়েরে টিঁয়া ফইসার পাওয়ারে পৃথিবীত চিরস্থায়ী হনিকিয়া থাইত ফারিবো না? যদি থাইত ফাইত্তো কারুন্নে ন মইত্তো। কিন্তু আল্লাহ হদ্দে, অ বন্দা, যাইবার বেলার মইধ্যে তোঁয়ার হনো কর্তৃত্ব ন চলের, আইবার বেলার মইধ্যে তোঁয়ার হনো কর্তৃত্ব ন চলের, যাইবার বেলার মইধ্যে স্বয়ংসম্পূর্ণ কর্তৃত্ব চলে দে হার? আইবার বেলার মইধ্যে স্বয়ংসম্পূর্ণ কর্তৃত্ব চইল্যে দে হার? যাইবার বেলার মইধ্যে স্বয়ংসম্পূর্ণ কর্তৃত্ব চলিবো দে হার? এই এক হতান বুঝা ফরেদ্দে। কি? আইবার বেলার মইধ্যে যে আল্লার হুকুমে আইস্যি, যাইবার বেলার মইধ্যে যে আল্লার হুকুমে যাইয়ুম মুই। তো মাজদির অল্প হায়াত ইয়ান আঁর মন মতো কেনে হাডাইয়ুম আঁই, এই আল্লার হুকুমে হাডা ন ফরিবো না? ওয়াজ ইয়ানল্লাই। ওয়াজ দোয়া গরম, চামফাডা গরম। ইয়ান ঈদর মৌসুম, ইন কি? এই ইনল্লাই। কি? আইবার সতি আঁর কর্তৃত্ব ন চলে, চলিলে এডে কিয়ল্লাই আইস্যুম? মেহেদীবাগ যাইয়ুম, টাউন এলাকাত যাইয়ুম। এডে কি? টিনর ভিতরে। আর যাইবার বেলার মইধ্যে যদি আঁর কর্তৃত্ব চলিলে, হনিকিয়া সহজে যাইতে চায় নি? মানুষ কত অসুখ অইলে, হতন মালয়েশিয়া, হতন সিঙ্গাপুর, হতন ইন্ডিয়া, চাইরমিক্কা দুঁরেদ্দে, হাসপাতাল ইয়ানে জোয়াব দিলে ইয়ানত, ইয়ানে জোয়াব, ইন বেগ্গিন গরেদ্দে, মানুষ দুনিয়ার হায়াত ইয়ান ছাড়িয়েরে, হায়াত শেষ গরিয়েরে, হায়াত হাডাইয়েরে, দুনিয়া ছাড়ি যাইতো চাদ্দে না, নাকি আরো কিছুদিন থাইতো চাদ্দে? কিন্তু যেদিগ্গিন চেষ্টা গরিবো গরুক, ফারিবো না? ন ফারিবো। হায়াত অইয়্যে দে সীমিত। হদ্দে সীমিত হায়াত ইয়ানর মইধ্যে হনে কি হাইবা দে, কি গরিবা দে, রিজিক, ইন আল্লায় নির্ধারণ গরি দিয়ে। ইনল্লাই তোঁয়াত্তু টেনশন গরা ফইত্তো ন। হায়াত অইয়্যে দে সীমিত, রিজিক অইয়্যে দে নির্ধারিত, মৃত্যু অইয়্যে দে অবধারিত। হদ্দে ফথমমানত্তু শেষহানরে মিলো, হায়াত সীমিত, মৃত্যু অবধারিত। এই দুইয়ান হতা যিবাত্তুন ইয়াদ থাইবো, স্মরণ থাইবো, এই দুইয়ান হতা যিবার দিলর মইধ্যে থাইবো, ইবা হনোদিন রিজিক হামাইবাল্লাই বুলিয়েরে আল্লার নাফরমানি গরিত ন ফারিবো। যে বন্দাবাত্তুন এ হতা আছে দে দিলত, আঁর হায়াত অইয়্যে দে সীমিত, অল্প হায়াত, যেরগি, এই যাইয়ুম মুই। আঁর বউত ফোঁইরগা গেইয়্যে, ইন হঅর হায়াত সীমিত। কিন্তু যাইয়ুম দে ইয়ানো 100%। তই আঁই মাজদি যিয়ান রিজিক আছে, দুয়া ভাত হঅন এরি, এক্কা হঅর চোঅর ফিঁদন এরি, এই ইনল্লাই বুলিয়েরে, আঁই যদি হায়াত সীমিত দে ইয়ানো ভুলি যাইগই, মরা ফরিবো দে ইয়ানো যদি ভুলি যাইগই, শুধু আছি দে কেনে আরো টিঁয়ার মালিক অইয়ুম, কেনে আরো জাগার মালিক অইয়ুম, কেনে আরো মার্কেটর মালিক অইয়ুম, ইন গরি গরি যারা পরকালর হায়াত নষ্ট গরে, রসুলে ফরমাদ্দে ইবা এক নম্বরর বেকুব। আর যারাত্তুন দিলত এ হতা আছে দে, আঁর হায়াত যেন সীমিত, হায়াত ইয়ানর মইধ্যে আঁই কি কি হাইয়ুম ন হাইয়ুম ইন আল্লায় আঁরে বানাইবার 50,000 বছর আগে রিজিক নির্ধারণ গরি গিয়ে, ইন আঁর হাছে অটোমেটিক আই যাইবোই। এই বিশ্বাস ইয়ান লইয়েরে যারা হায়াত হাডায়, আঁত্তুন রিজিকর হারনে আঁই নামাজ ছাড়িত ফাইত্তাম নয়, রিজিকল্লাই বুলি সুদর হাতার নাম লেহাইত ফাইত্তাম নয়, রিজিকল্লাই বুলিয়েরে ঘুষ হাইত ফাইত্তাম নয়, রিজিকল্লাই বুলি ভাইয়রে ঠকাইত ফাইত্তাম নয়, রিজিকল্লাই বুলি বইনরে তরহাত্তু মাহরুম গরিত ফাইত্তাম নয়, রিজিকল্লাই বুলি আরেকজনর জাগা দহল গরিত ফাইত্তাম নয়, রিজিকল্লাই বুলি মিছা হতা হই হই মাল বেচিত ফাইত্তাম নয়, রিজিকল্লাই বুলিয়েরে মানুষ অলরে ঠকাইত ফাইত্তাম নয়। এই মনোভাব যিয়ান আছে, ইবারে হয় দে এক নম্বরর চালাক। বেকুব হারে হয়? মন মতো চলে। ইয়া কিছু হইলে, ও, এনকে? তোঁয়ার ফোঁইরগা মানুষ মরি গিয়ে দে। এনে হত্তু নমাজ ন ফরো। চলো না, মসজিদত যাই। আইয়ো, চলো। আল্লাহ দুজখত দিবো হইয়্যে দে না, নাফরমানি গইল্লে। হ্যাঁ, হইয়্যে আরো। তুই ইবার উগ্গা নিয়াস ফেলাইয়েরে কি হর? দোয়া গরিবি, আল্লাহ নসিবত যিয়ান রাইখ্যে, আল্লাহ যিয়ান গরে। والعاجز من أتبع نفسه هواها وتمنى على الله। তইলে মানুষর হায়াত অইয়্যে দে একেবারে অল্প, রিজিক অইয়্যে দে নির্ধারিত, মৃত্যু অইয়্যে দে অবধারিত। এই হতাইন যারার দিলর মইধ্যে আছে, ইতারারে হনকিয়াত্তুন আমলর প্রতি ঠেলা ন ফরে, ইতারা নিজে নিজে তৈয়ারি লয়। কিল্লা ইতারা জানে দে, যারা এই তিন্নান বিষয় ইয়াদ রাহিয়েরে, তিন বিষয় ইন স্মরণ রাহিয়েরে হায়াত হাডাইবো, ইতারার প্রত্যেকটা কদম মারিবার আগে চিন্তা গরিবো, ইবাত হনো আল্লার নাফরমানি অর নে। উগ্গা গরাস ভাত হাইবার আগদি আবার চিন্তা গরিবো দে, ইবাত হনো হারাম আছে নে। ইন বেগ্গিন যাচাই বাছাই গরিয়েরে হাজ গরিবো। যাচাই বাছাই গরিয়েরে কি গরিবো? হাজ গরিবো। ইবারে হয় দে চালাক। ইয়ারা চালাক হয় দে হারে? হয় দে অমুকর ফোয়া বেশি চালাক। হ্যাঁ, কেনে বুঝিলি? ও মারে রমজান আঁর দোয়ানত আছিল দে। কেনে কেনে? 30 টিক্কা হঅর, 130 টিক্কা কিনা হঅর। ইতে 330 টিঁয়া কিনা হই 500 টিঁয়ার ধরে বেইচ্চে দে। বাজি এত সুন্দর কে মিছা হতা হইত জানে দে। এন সুন্দর মিছা হতা হয়। বেশি চালাক। আর ইতারও ফোয়া এনে বেকুব, তবলিগ গইজ্জে আরো বেকুব। হয় কেনে? হদ্দে আঁরা এদিন চাইর ফাঁচ জনে মিলিয়েরে ইতারে হইদ্দে, হর মিছা হতা হইবার লাই, বলে মিছা হতা ন হই। ইন এ দুনিয়াত ফোয়া ন। এ হর মিছা হতা হইবার লাই শিখাই দিয়ে, হদ্দে ন হয়। এনগেন বেকুব। তইলে দুনিয়ায় মনে গরে দে, ধুকাবাজি গইল্লে চালাক। হাছা হতা হইলে বেকুব। হাছা হতা হইলে বেকুব। আর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে না, হাছা হতা যিবা হয় ইবা চালাক, ধুকাবাজি গরে দে ইতে বেকুব। তুই ধুকাবাজি গরিয়েরে সদরর ফেট ভরাই নিজরে জাহান্নামর খোরাক বানালি। ধুকাবাজি গরি সুদ হাইয়েরে ফোয়ালরে অট্টালিকা সম্পত্তির মালিক বানাই নিজরে জাহান্নামর খোরাক বানালি দে। ধুকাবাজি গরিয়েরে আরেকজনর জাগা দহল গরি ঠকাইয়েরে তুই নিজরে জাহান্নামর খোরাক বানাই তোর নেতারত্তু শিল্পপতিরে কোটিপতিরে লাখপতি বানাই দিলি দে। ইন বেগ্গিন অইয়ে দে ধুকাবাজি, তোত্তু লাগের দে চালাক। এতল্লা এই অল্ফ হায়াত ইয়ানর মইধ্যে বিশেষ গরি ও যুবক ভাই অল যারা আছন, এই যে মোবাইল, মোবাইলর মইধ্যে বিভিন্ন প্রকারর নাফরমানির যন্ত্র অইবে। ইবা এক যন্ত্র দি হাজার প্রকারর নাফরমানি গরা যায়। এক যন্ত্র অইবে দি। ইবার মইধ্যে ইহুদি খ্রিস্টান বেঈমান অলে ফিরি ফিরি আঁরারে দেদ্দে এনে ন দে। এক্কান হতা মনত রাইবান মৃত্যু ফইয্যন্ত। হনো বেঈমান, হনো ইহুদি, হনো মুশরেক, হনো খ্রিস্টান যদি হনো মুসলমানরে এক্কান জিনিস ফিরি দের বুলি হইলে বুঝিবা দে এডে মুসলমানর ক্ষতি আছে দে দের। হয়, এডে মুসলমানর কি আছে দে? ফোঁইর উগ্গা বলে চৌধুরীরে বাড়িত গেইয়ে দে ভিক্ষা গরিবার লাই। আতিক্কা ইতাত্তু মনে হর দে ভুক লাইগ্যে দে ইবা। ও চৌধুরী সাব, আঁরে দুয়া ভাত দঅ না। ভাই হরহরা তাইলে দিলো। এহন দুয়া ভাত খুঁইজ্জে। চৌধুরীয়ে বলে ইতারে প্লেট এক্কান আনি, ভাত, ফুলো, গরু গুস্ত, কুরা গুস্ত, ইছা মাছ, ডিম, সবজি, সালাদ। বেগ্গিন এব্বে 10-12 ডইল্লা আইটেম দিয়েরে ইতারে হানা ইন লই যাই। ইতে বলে হাইয়েরে দোয়া গরের দে। অহরহ হায়াত দঅ, মওত ফইয্যন্ত হায়াত দঅ, ফোয়াছা বাড়াই দিও, রোডর মইধ্যে গাড়ি ফুরাই দিও, মাথার মইধ্যে চুল ফুরাই দিও, চুল একবারও নাই, শরীলর মইধ্যে গুস্ত ফুরাই দিও, এক্কেবারে দোয়া গরের দে। চৌধুরীয়ে হদ্দে, "কিরে ওডা, তুই এদিন কে দোয়া গরর আল্লাহ?" হদ্দে বাজি, মাইনষে আঁরারে ভাত অইলে ভাত দে দে, বাই হরহরা, মইছ ফুঁচুরি, অথবা দিয়ান সবজি দি উনির তরহারি দি। তুঁই আঁর নান উগ্গা ফোঁইররে এত আইটেমর তরহারি দি, আরো উন্নত মানর তরহারি দি ভাত দিয়ো দে, রুহ খুশি অই গিয়ে দে, এতল্লা বেশ গরি দোয়া গরি দে। চৌধুরীয়ে হদ্দে, ওডা, ইন তোরে এনে ন দি, বেইন্না ইনর মইধ্যে বিলাইয়ে মুত দিয়ে দে। তোরে এনে দি বলে ডাকি বিলাইয়ে মুত দিয়ে দে, তোরে দিয়ে দে। ইহুদি খ্রিস্টান বেঈমান অলে মুসলমান অলরে ফিরি ফিরি যেই জিনিস দের মনে গরিবা দে, ইন কিয়ল্লা দেদ্দে, অবশ্যই ইনর হারনে মুসলমানর ঈমান আমল ধ্বংস অইবো দে ইয়ান ইতারা জানে দেই দেদ্দে। ডাইরেক্ট আইয়েরে বাধা দি ন ফারিবো। এডে মালিয়ারাত যদি ডাইরেক্ট আইয়েরে বাধা দিলে অসুবিধা আছে। নামাজ ন ফইত্তো হইলে বেনামাজি আগে মারিবো, কুরআন ন ফইত্তো হইলে আলিফ বে ন জানে দে ইতে আগে মারিবো। তো গরিয়ে কি? হদ্দে ইতারারে গেইমত লাগাই দিবো। নুয়া চাইনে যাইবো যে টান না। ফেসবুকত লাগাই দিবো, ফেসবুক এরি। ফেসবুক মানা হল ফেসবুক, ফেস লাগাই দিবো দে এডে বউত। এতল্লা গুনার মইধ্যে সময় নষ্ট ন গরি, হায়াত ইয়ানরে আমল দি সাজো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। আজিয়ার মাহফিলর প্রধান আকর্ষণ আল্লামা হাফেজ ইসমাইল বুখারী কাশিয়ানী হযরত তশরিফ আইন্যে, ইনশাআল্লাহ বয়ান অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।